కుంకుమ పువ్వు లేటెస్ట్ ప్రోమో. ఇక ముఖర్జీ గారు అయితే అలా కారులో వెళ్తూ ఉంటారు. ఇక అక్కడ ఉన్న లక్ష్మి అయితే శ్వేతకి ఐస్ క్రీమ్ తినిపిస్తూ ఉంటుంది. శ్వేతకి ఐస్ క్రీమ్ తినిపిస్తూ ఉండగా ముఖర్జీ గారు అంజలి ఏంటి అక్కడ ఉంది అని కారు ఆపి చూస్తారు. ఇక అంజలి అయితే శ్వేతకి ఐస్ క్రీమ్ తినిపిస్తూ క్లోజ్గా ఉంటుంది. అది చూసి ముఖర్జీ గారు ఏంటి అంజలి ఆ పాపతో అంత క్లోజ్గా ఉంది అనుకుంటారు. ఇక ఇంటికి వెళ్ళి ఇంట్లో వాళ్ళందరినీ నిలదీసి అడుగుతారు. అంజలి అసలు ఆ పాపతో ఎందుకు అంత క్లోజ్గా ఉంది, ఆ పాప ఎవరు, నాకు ఇప్పుడు నిజం చెప్పండి అని గట్టిగా అడుగుతారు. ఆ మాటలకైతే అరుణ్ అలాగే అమృత, బంటి అలాగే ఆశ, కావేరి వాళ్ళు షాక్ అయ్యి అయ్యో ఈయన ఎప్పుడు చూశారు, ఆ పిల్లతో చూశారు కదా, అది లక్ష్మి కదా, ఇప్పుడు ఏం నిజం చెప్పాలి ఇతనికి అని వాళ్ళందరూ తలదించుకొని మౌనంగా నిలబడి ఉంటారు. ఇక ముఖర్జీ గారు అయితే ఇలా అడుగుతూ ఉంటారు, చెప్పండి అసలు అంజలి ఇక్కడ ఉండటమే లేదు, అంజలి ఆ అమ్మాయితో అంత క్లోజ్గా ఉండడానికి గల కారణం ఏంటి, చెప్పండి చెప్పే తీరాలి ఇప్పుడు అని గట్టిగా అడుగుతారు. ఆ మాటలకైతే ఆశ కంగారు పడుతూ ఉంటుంది. అయ్యో అంజలి చచ్చిపోయింది అన్న విషయం ఇప్పుడైనా బయటపడిపోతుందా, నా పరిస్థితి ఏంటి అని కంగారు పడుతూ ఉంటుంది. ఇక బంటి అయితే అలా తడబడుతూ ఉంటాడు. ఇది రేపటి ఎపిసోడ్.